Olha, tá com o lunch, ó. Oi, song, gente, danzo, gente, nanai, chancho, bardo, danin, gente, daie, gente, benzo, nan, gente, rola, gente, song, gente, rola, song, gente, danzo, gente, nanai, chancho, bardo, danin, gente, daie, gente, benzo, nan, gente, rola, gente, song, gente, Sangin yu danzu yin chunan lan chakyo baldan nani Dagin ju jen geben zonan gen dolan Rubaray yu simjen damjen devadan devi yu dan kemay Simjen damjen dongan dan dongan yin yu dan javay Simjen damjen dongan nunun devadan ben javay Sinje danjin nirin jagani vanta Gyoroi ji pendin junin tenban tanjin Tenzin ki mo tamje mo Lijin gun la digin junin sangye tenba Ge gyoroi Mana gada nye besim je damun je ge dun du da ge tobja lana me ba yan da bo zube san gi ge ko ba ru mu chi chi ne gyan to bra ja de to bra ja be che zo ta be chu se nya be ku lu gun ju ge je ma ji zo la ma da be ja le je ze ba ra ju o la so ta de la ta ka sa nga ran zo a de ma ri jun ju na la ya Tenjur dene nyebara shinduga kibu tenru tobar gyubala kalendela penpa mandruna chide yanda jowa kala gyurur she sumba tarar che ne Ta nga ranzo tenjur tsangwe miin luden singindi Ani chegi ta hajangi nanga chambu chate yore Cho chigne ta miin luden singi koran miin luden singi koran tobati shetakabu yore dele yata diba migewa jubang gewa junjube ane tsutim la dene ruwa nguntu gyune tsutim leshe mes chene uman jukbe nangla iba yu banden dawatrabi suma nashi ato tsutim suma la dene milu top gore milu de dagambaga top tuya chi yu mare shigebe nangla Tambam mai choyunzi tena susu karsandiri pemuchi minamnis ani pemuchi minamni tambam mai choyunzi tena susu kyo nam pelchering yebring nyendru dos shenan sobu song yorda ba umashi gebe nala kandi sonduwa ba Sosu kyo pe chewa Ani shiwe jesu Ani nye songla kikire songta Tena sosu kyo nam pel cher nyebar nyerur dros Gyumzen kare se na Tambo mayo cho yonzi ins Sosu kyo mang chewa dige di Ani tambo mayimbe cho Ani dikba migiwe cho la ya dugdus Samlu tongze sang dikbe samba Chawa cheze le ya adi dikbe chawa. Samgyu nyumongda chekyu dikbe wangdo songgu yue zang tamba mayin cho yong zins. Gyumzen dila tene susu kyu pe chawa nyebardu nyesono dhugres. Taakwe na susu kyu nam chechen pel chawa adi nyesono dhugwa yinte tamba mayin be cho yong su zimbi chers. Dikba megi be cho su. Dikpa mikiwe le sakpe chirs, oda tiri. Tiri ima yundu mii lu seyati shetra topkabu imari. Ta ngaranzu tanda mii lu den jik topdewa di gewa sambo reduwa. Ta di ganla tenjuru tsangwe mii lu den singin di ta tewe kyang topkabu imari. Tenjuru tsangwe mii lu den de la tewa giyadan jowa ju kejo tsangkore. Tenjuru chwe jobge da denbe. Rwa? O tindri gita tenjur samyam mi luden toba di shetra gita kabu imare. Ta tenjur samyam mi luden
다당한 저 톱차베 슈구텔라 덴준사메 미 류덴테 아니 가르레스네 송용데 아니 덴조르 덴쟁에까 세네 덴조르 무에송에 강라 케주니 덴조르 덴지 덴쟁에까 송레 덴조르 덴쳐와세야디 네가로 떠도 덴쳐와 타르돌로 떠도 덴쳐와스 베전나라 람림 차베 용달라 요데와디 티레 디가라 라메 맹아기 겜바디 아니 저기 니레 니마레레다 아니 뒤에 끼지마 레레야 덴쳐와 세네 꼿네 덴쳐와들로 숨이 말로와 덴저 덴쳐와들로 숨아다 덴저 덴쳐와 숨이 나네 덴쳐와 당보 내가로 때도 덴쳐와서 예텔라야 니아 내가 세디 아니 디기지 아니 더바이나야 덴저 사회 밀리된 디땡 두토레스 아 깨와 종마 저기 녜송이 깨와 강네 아니 지금 온돌 함이 고방기 땡 삼부지 줍되나야 아니 덴저 사회 밀리된 디기 두토레스 내가로 때도 덴쳐와 터돌로 때도 덴쳐와서 해야 돼 아니 터두 녜레 타르바다 탄지 캠번 줍이야 미 류딘 디 톤네 타르바 줍되 타르베 대와직 좀 코르웨 동네 빵네 타르베 대와직 좀도 요나야 도투레스 아미 류딘 디 톤네 탐제 켐바 상기 요거바 안 좀도 요나야 도투레스 쳔네 타르돌로도 된체와 니 네갈로도 된체와 니 타르돌로도 된체와 니 셴야 텐주상 미 류딘 디 톤네 니마레레 나라 최저 레레 나라 까마 끼지마 레레 까마레레기 나라양 아니 베 소송은에 라멘네 조저지 공바이마 이나 베 소는 거 빠도네 바 사야 이어 봐아 저기 전주 센터지 건나 베 소사 집중 아니 셈베 시작이 베 시대 바란 데봐 디지털 데 용해 이어 봐 되네 베 지금 동방인다지 공바이마 이나 아니 대 대신기 소사 집중 요베 마세베 녀몽 거 자와 등진을 파 뇌베 아니 텐데지기다 네바데데 마 차이요 봐 텐데 이마 인데 니마레레 땅 최즈 끼지마 레레야 텐차바레스 다돈 데가라야 아니 스스 가사 뉴럼머티 나로 소나지체 텐저사메 미르덴 데기 니마레레 나라 최즈 레레기 나라 까마레레기 나라 아니 텐차부 두토야 테라 땡기 똑창와 아니 저기 신기 똑창와 삼배 똑창와 아니 뒤기 똑창와 아니 저기 저 가수들이 모비 똑창와 똑뭔가 이거네 똑뭔가 아니 창에 땡네 된지 된주성의 밀류된 되기 된지 못 두드레스 어떻게 송요 근데 이마 인도 원에 다는 나라도 삼번 마다 얼마도 된주성의 밀류된 된대지 톱네 빼때 가수래 가수 마선 총을 마선 총받지기 총계야기 빼 저기 놀롱주 빼 차상 마사 땜부여 봐 총계사기 사자 임바 이나야 야부지라 봐 저기 총계를 잡고 된대 미속 쳐서 된대 랑기 총티 있나야 즉다 람르라고 주도야 여대와 된대 고갑을 아주 딱 총받아서 빼 시부지 고갑세기로 봐 된나시 나란조 임바 이나야 저기 미인류된 텐주르상의 미인류된 디간라 저기 공산 댐벼 좀에 달랬던도 개외된다 센덴시아가 최든도 튕긴 댄덴 좀 된다 왔을 때 댄덴 좀 되와 안 디간라 단기 슈반나신 똥나이 거니 개와 배 똥진 시부지 듣기요 텐데게 작용 좀 배까라 아니 냠낸 차고레스 동네 빵에 대와 뚝뚝 같이 냠낸 차고레스다 고블루루 수행 채나 남바 투몽기게 송에 까라 코리 깨워도 그래 소래 로버 타와진다 튼둥이 이단이다 냐와 깨워도 깨워 까만바다 타고도 라로 깨워 내시 구반이 세린랑이 대단 된바니 깨워시게 미쿰 꾀응게 뭐 대단한데 코바니에네 깨워 독빌레도 배워라서 세네 코르웨 동네 영야 상마 코르와라 깨워랑 받기 체레스 다 코리 깨워대 다 달린 도그레 세네 어디 티소 다 준조 나라 대조되는 게 신도가 기부 들어 토베 기발라 세야 돼
junju rangi tomo mayi be dreba tela, tenjur tsame mi luden dendeju tabe kabla, changju gu seru muche kaya ti, ane be hajan kechum bures, changju gu sem kebe gone, dabe shenje be changju sembe chaka be chobale june, shendun tukures, jeneda, ti kala tsousung yungoyare, rwa, oda tenteche. Tan lamrim na lojong de zonala karisungor lava yimayina, tari tsou nyamsu lang sene. 어 로종기 책 다른쪽 냠술랑 세비 책대게 달랜 텐주르상의 미 류된 덴데지 터베 커두 텔라스 당원에 단에 동행기 자와대 셈마투니 종아래 셈마투와대 바깥에 셈투어 채워레스 셈투알라 로종기 냠네 채워레스 로종기 냠네게 나네야 안에 태버침비 답의 신집이 전주구 셈당 군주 전주구 셈도 전단 전주구 셈 건배 건네 오야 돌주도 장 다리 쪽 냠솔랑 세네베 다가라는 판 들네 로종기 냠네 코랑을 판 들네 아니 냠네 쇼고래 들을까 남요다 쉬부지도 와 아든 주 제대 문네 장네 데데 인자다 달랭이 다랭기 말한조 차베트야 돼 로종기 거를 인자다 밀리 삼부지 톱 텐주르기 땡 삼부 데데지 톱네 다 쇼겹사대 가와갸고래 수도 로종기 냠네야 세집도 파 들네 어다 냠네야 다 죽으리 에스티 말아주 툴이야 마타임베 티 툴이야 샤고래 어디지 이게 달랭게 텐주사의 민 류덴데 배주 땅에 띠 로종 냠네라랑 이르다스 맞어 맞어 맞지 티 깔아 임베 소르지 니 달랭게 밀리티다 니 배다 로종 냠네 제야기다 세다스 인샥샤 더버지 지고야디 개침벌에 대제체 다나 로종의 냠는 생긴데 제고야기 내가 지게 가수로 제 제지 임바 이나 다 로종 냠는 거도 녀마 다다 수용도 다 아 캐난조로 갸시 수도 제야 이다 자외사주 숨으로 와 심기 디기도 로종 냠는 셰발로 숨 도와는 동네지다 개발 심기 강에 낭 송배 그겐 셰바 세 디나로라 아니 최다 만레베토네 기지시나 도안 남려야 류심기 동에 카레카레 여바다 동할대기 규겐디 치 규겐다 난기 규겐 라 토구 여바 디체 다 최적던 제네 셰바이나 대한 상계비 출국던 제네 셰바이나 사제 당부 되게 나라 동엔 데바도 군중 데바 예속 동엔 데바 되게 디는 동에 좀된 되게 디는 동에 파베 데바오 동에 셰바라 차 소만나시 당부 녀라 마라도 조심전 넘기 내당대 동행이 나당대 칸데 이마 삼로 땅에 놓쳐 야부지 거 랑이 동행이 너그 예베 놓쳐 야부지 총아 이나 아니 신에 좀 된데기 두시 투송배 까불라 랑람 내봤다 비 두시 세 리고레 저서 동행 된바도 군중 동행 된바도 삼로 땅 용데 랑람 내봤다 비 두시 세디 아니 깨야라 팬도요 직체 다 동해 되게 규대 가르래다 말해 동해 되 간데서 총래 세 거도 되라 안 때문에 좀 된대기 띵준 거 따와도 송대 아 띵지 저월 종아 강시나 니에베는 니중 니께베치 니께 강대 말이 베낀기 뒤제 아니 아 뒤제 셰수 송한 나신 체네 아니 저기다 아 간달 규다 깨 숨을 때네 아니 요구요레스 체네 어떻게 되마 송 아니 규견데 가르레 세우는 좀 된대기 되네 되는 군중 밥에 대마우스 어 아니 군중 빵와라 차세 소소 레다 뇽몽베 규견나 때네 주부동에 용구여 받대 아니 송대기 여래 어다 두스제네 사제 당부되기 나와 동네 대마도 군중 대마세 티니디 쓰이 때네 송 다 데리 아 대바도 드바체 다 때네 아, 생기 디기 두베 탑, 아니, 탑소, 사진이 봐, 생기 디기 두베 탑소, 검도 로종이 아니, 제거발에 쉐바, 세, 낭라, 생기 디기 두베 탑 가르레, 세, 모두 채용될 때네, 검도 로종이 아니, 채워레, 세네, 대송. 다 디, 가수리, 최켈레, 멜레, 간디지 이나야, 생기 디기 두베 탑라, 셈 코랑라, 교어시 땅, 정다르 채워레, 세네, 디가나치 다 상기기 최단 되는 게지 셰바 이나 어 아니 디나라야 세간 디나라 아니 되는 거 봐봐 봐봐 내 마우 거방 모두 자세 대체
다 고, 동네 방도 고바디 톰도 연아 가르쳐 거래스 니네 람바베데 뭐람 곰바레 차스네 와다 디츠디 용구야래 다 딘데 인상 다 고데 톰도기로 다 람데 세기다 냠네 제기 삼나 땅 용도 아니 람라버숨기 콜 데네 바 게버 제용도 람림당 로종기 아니 냠네 어떻게 되더니 제국이가 대마시에 들어와 사지 되기 나라 대시에 네게 가르라 투구를라나 좀 된데 두시 두기 나네 라만 내봤다 두시에 세야 돼 두된다 군중된 바 대체 상로단에 유기체 다 추출라 맨다 두시에 세야 돼 뭐다 되네 용구르다 람된데 상로단 용도 오 땅원네 다네 나서 내봐 류다 심기 동네게 나서 돼 매버 수에 맨대 당원의 탄에 탑의 최 상기기 송샵의 최 아리샤스 상기기 최 대라야 롱기 최도 또배 최 니에네 롱기 최 대라 퇴산체 또배 최대 검격과 인데 람데 다 라바솜 검 로종 냠닐 때 딱대네 라 메랑 리샤스 딜립 어느 맨디 수트에게 도와스 람나 아니 최 송갱기 라메 송기여바 인데 최 마와볼라 맨바따비 두시에스 아니 그냥 듣고 람데 덴데게 아니 지 람라버숨다 덴데게 최대 수유 송바레 수용데 다자기 뜸바 좀 덴데게 송바레세네 다자기 뜸바라 꺄 뜸바 보고 아니 아 두시 찍래 옛날에 다자기 뜸바 좀 덴데게 최 징이지 도당하게 최 타예버 송제 뭐네 다네베 고물루루기 간기 투쟁이 손에 따와텀제 방비제 담배춘에 뜸제고 거듭달라 차설로 수류 까진 챔벽돈에 차 표반나시 하장기까지는 첨부지 땡땡이 말해 다제기 뜸바 쓰듯이 오늘 자네배 저기 연댕이 토하네 아니 배 수수 대박게 토야 꺼진기 토하네 귀셨게 토야 된제기 배 대박도 그 배치 세기 유 초도 교바 다 간다를 깍 아니 배다 뜸바보 꺼진 타이 몸에 배치 차대요래 다 태국 춘병원에 시럽기 토하네 제발 제용도 상기꾼 좀 썸게 매겨베기 아니 즉 대바도 급여치 외수기가 같은 판매받지 제 최대 빼드거나 라는 최마 가서 최는 맨 답을 드셨으니 원래 전에 심기 뒤지기 탑 매도 매로 매래 이나야 나란도 다고 보고 깨바탕 잡을링 때나 깨왈래 바탕 상기꾼 좀 못하고 매봐 잡을링 깨왈래 바탕 최 자충부 이마 신기 매봐 어디 소소라 상계다 최다 긴드세 된소 간제 간제 임메데 수수 간제 시에레 다가 시에요 말와 다 수수로 수 디체바레 아니 라메 랑라야 제외 제수 다 랑데 데네 배 상계 군주스나 간제 임바 최 군주 간제 임바 긴드 군주 간제 임바 최기 룽기 최 데네 배낭 또베치 랑귤이 계획이 탑수든소 땡 배전 땡으로 쭉 된다고 지게 토네 가진시부 직장요와 이마 인자 아니 가르사 저기 배제나라 뜸발라나 메비 뜸바탕 잘완된다 라멘팅베 아나 겨안자와된다 라멘팅베 세네 소나시 상기기 뜸바 짜춤은 된지 군주숨 짜춤은 된지 단 잘와대 라메기 투지 냥질을 때니 총아이 말해 라마싱에 맨나 텐제기다 용야데 카보시다 이 말에 로와 상게 군주숨 워마트베이나 군주숨 랑귤이 깨야데 대회장 카보래 드레인자 군주숨 워트게 군주숨 랑귤이 깨버 책인데 라마임바 윤두 나기 규대기 나와 가리송요래 상게 탐지 뉘비꾸 도진 짐비 모니 군주숨기 싸와데 라마나마 차츠로스 제네 라마싱에데 군주숨기 싸와레 세네 송제 근데 이 말이 듣자마 뭐네 자네 텔라 때네 라마레야 아니 대규게야 어디리 당기 디 지루미쟁기 아니 텐데트베 치르 때발 안나메베 때바다 잘와딘다 라멘 쳔이베 개와디야 도와 말려봐 싱이 담베베 규롱 세네 송이한테 그 텐데트베 치 단다데 좀된데 유기 치르 상기 탐지 되고 도진즈미 뭐니 구주 숨기 싸와 라만남나 차소 세티 규기 측체 어다 된제기 토안에 되니 저기 대박에 용거도와 대인자 두시 두기 나라 라라 네 봤다 그 두시
Chöla men tabi duşi, chö mawa pala men ba tabi duşi, seni tendeci koreyiz. O da tende sonra. Ta çöğü rintang tongsana, ani çöğü sula rindu neli duşi seyde yugiyore. Çöğü di sosolo gugu yöbatci hako sana, o nendendu nyamsu lembala. Ani ne tsua tabi duşi seyde yunguwa. Dende yinba yindu zamba, o da dizo, chigi nenga chumburedu wa, digi di, ani, tulaya sha sim gi digi dube tapsus gomda lojo nyamne se teche ta che kyoba se gi nangla ani shine lojo nyamne mache na nimi kare yo ba lojo nyamne cheba yina pheyon kare yo ba o teche lojo nyamne che kyoba te ya ani se karsa denjur samme mi lyden de la ya che kyoba te ya se der che kyoba te ya dagangine che kyoba 오드즈 체드더니 아 공부시에 거고요 아래 어다 들이 아 체딜이야 체코바 세기 에 알랭이라 로존냠니 체코바 세텔라 아니 리바르즈 거나 다추제 로존냠니 체코바 인데스 아니 다 데워드즈 동네 메도바 예라 데워드바도 동네 세베 아 동네 세베 탑 아니 아 랑기 심규도 와라 알레비치로 세네 어다 김젠도 거나 아니 다다다부지 레고도 와 대체 나 로종 제 느바데라 생기라시 외스시 저만능니 로보와 가시 아니 지기 계획생에도 나기기 대줄도 안 되는데 저로 세체 로종 염네 세들 제거와 세야 되라 아니 아 대줄되는 녀버신도가 그 말에 아 좀된데기 도이책 결론다 셰바는지 소는지 세인되지는 돌 덴베테마야 녀버 주불교나 지혜실 순주도 도와드베 두버 미세 메일륜이 신도 녀버가나 태도는 개비테발라 람도 중앙에 녀네 답했던다 믿음 뭐 교다리 결론다 소다다시 치와니 라유 수리냐지 시관이 대단한 마이노 대지혜실 시나 소다다시 치와니 개와딩이 세세버 교기 수리냐지 시반에 개와 몸타 갸이바도 리다 최신 동아 리다 최신 대화판데 남바 또한 전부 염소 용왕 교로 딱 미제딜라 최지다 파고로 로종기 냐레 마제와 체 디바 미게와 쭉게 빠게 빠시글이야 치 차당 유몽 짱짱라 치 도스제는 침바이나 아니 저기 타르보 토비아 파샤 코알레 깨왈레 코웬 나네게 녀손을 깨왈라네 동네 빠도 매번 연구해 연구를 대대 인사 탈렌 된줄 사람의 민류된 테라 최지다 로종 냐는 저거래서 대체 다 최대야 새들이 채워버렸어 다 새들이 채우고 가래 새들이 채우고 왜 겸재 되나 아니 아제 텐저스 타면 미 류데 캐버진지 단다 랑기 토비어래 최첸 토비하기 땡상 된대지 단도 토비어래 근데 이거 인도 저기 텐저되는 녀버신도가 기부터로 토비기 봐라 갈덴들 페마르도 페마마르는 치대야나 좋아 갈랑교로로 세네 단기디 돌롱체 양답 때문에 도이마요. 가리는 도체. 다다디 덴주 대체. 대가라다 공당으로 무쟁기. 다외된도 개외된다. 세네셔도 최대한 쪽이 튕겐 때려 좀 받든다. 야양에 버까봐 던집이 지쇼방 인불로시 앙 스타디 숨친소와 담배주 로존냠네 제거봐. 제네봐. 새들 제거봐. 다당년에 제거봐 세야티 나로라. 아니 다 로존냠네 지기 연바이나 다 다다라는 제거야. 개체 뭐이 말에. 다다 마셔봐 쟤네 로존염네 슈구치기 쟤네 라바이나 빼는 나 내가 망고 슈구여 내가 상마 쟤네 슬라기는 카고를 내가 나 좋아해요 지딩기 차와로 좋아해요 말해 디마세베 최제의 슈구치기 로존염네 슈구치기 다다 책임에 라나 디버로라 치워미다바 용액이 닌가요 데레 염바 인사 리바꼬의 용도 다 주세 로존염네 세들 제거가 인데 말해 다다니네 제거가 인데 치워니니 남칠라는 예바메베 치로스다 치원이 예레 가두시 마시는 땡겨 남칠라는 예바메베 치르다 치외에서 최마도 시행 관계자 메베메 치르스 김전 숨 대인나는 당보 아니 치원이 예세 테라 아니 좀 된대기 가리 송요레 스승입니다 땡기 띵단다 저외기지 칼라따다 송 저외체로 남겨 로다 리서 밥주신도 뉴르경도 송네 대인나는 세간 이버디 세부시오도와 세손미다 땡게 뜨는다 수도 지자 지찬의 시 두제 탐제 미다바 세 디나시 지찬의 숨아 캄숨 탐제 시숨 세네 시바숨 캄숨 탐제 아니
땡게 된다와 미닥베 랑시레 스스입니다. 땡게 된다다. 다데네 조에게 치사 레더 뉴몽이 샹원진도 제네 코랄라 조 데킹게 조완 남기 깨와다 치워서야 돼. 간데지레서 조에체로 나가자 스스입니다. 땡게 된다다. 조에게 치 칼라 따다손스 너가르 켄데즈 테데기베 락탑 깡답기 토네 너가르 탑 용데 락바탄다 추여 추두사나 야 팔레사 야도사나 말레사 텐데 겪으시고 깡바이나야 깡바이엘 돌라는 유엘레 유엘도나 이엘 듀엘 돌라는 캬블레사 텐데 기 뉴르프 시부지기 까네베 너가르 켄게 차반나시 가탑 쳐나시 베 깨와다 치워서야 돼 단자기 뉴르부 요레 송기 요레 지단 말아서 산로 마다르마도 산로 따는 데레야 최저지샤 아니 소소 대대 아니 최저 최저디 땅샤나 아 최저 최저디 짝짝짝짝 누여라 짝짝짝짝짝 저기 뒤서 다가라라 수수기 로갸다 기주 등주 축주 가주 내게 연애 대난네 까마 세겐직 친사 다 짝짝짝 축주래도 까마직 친사 어 도스도 쟤네 단단 간소 치외 초로 로데여로 마도 치외 초로 만드네 다들 대요 말해 대리임인데 조외계지 칼라다다송 조외 체조 남게 록다 리서 밥주신도 뉴르교도 쳔네 좀된데기 대소 디실샤네 아니 저기다 준준나라 메다베 쪼꼬르 망부송어레 공단 때문에 드메게야 메다꼬르 망부송어레 다 디나네 곧대와 책념바 나와 책 나와라 제바 일라 태바 어디 가려서나 다 공단 상기 송디 로와 어 세디낭 차와 가자 아 텐졸디니 녀버신도까 말에 뒤렌지 녀베 텐졸디 대마도 랑네 초르년다 다 타르빌라라 녀그레레 된디지 꿈에 짜데송 아 세디다 레차지 사수 수치 수제네 아니 라짱민 추시 쟁냐마 대탐지 루에 풍제인스 세디낭 차와 충여르다 찍대지 찍이 내내오 대두긴 두긴 망도도 다 센답수 채나 멜릭섬 왕랑라 예베 내검들 텐데베 센사 마소나 우동은 교와 체베세 랑치셨돌네 진시용 최치기 상이 차르게발 치두기 테링 렘게체스 상이 최치기 낭이 최치기 세네 최마시는 데데나 치와세야기 뒤주디 다링래 양가 요르스 최치기 상이 차르게발 치두기 테링 렘게체 다 랑고랑게 마고버스 수수수 고고마다스 다 랑고랑게 마고와 최전은 다른 이니키 전에 어떤 송대야티 대대인 말에 어 두스 전에 로종냠네 타다 타다 채우리 사바지기 삼루디 걸고구 열에 어다 디제이체 다 디게디 타다 디리 샘기 디게 주베 탑수 검다 검 검다 로종냠네 제거발 세바 세틸라 십 십으로 땅나 디리 와 다 되는 신에 사지수 뭐 검도 로종냠네 치수 무여소스 다 개도 로종냠네 최고나 다 간듯 최고래서 다 제당의 뜻이 인천 땅 안주 땅도 사지수 말을 해요래 다 사지수 뭐디 쇼장 가완네 고주열에서 나가이나 아 다 사지수 뭐기 최외대 쇼장 숨버티래 다 될라야 낭세 사지니 사지 쇼장 숨배 타대라 Sumba, gom the lojon yamne, chizu sheba, mula, ni, gom the lojon yamne, yung o sheba, gom the lojon yamne, chizu mus, gom the lojon yamne, yung o sheba, sail, kershi, burdushena, and gom sena, candigil a cigarette, lojon sena, candigil a cigarette, said, he called the chair. Now gom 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 say a day, rangi sem gomje mipala, and chigita, never cheba, comber cheba, diver cheba, chigla. Gums. Yana, Gomje Mikbaki, Mingam Gonga Chevatella, Gums, Gom Gap Sati, Zoti, Timbare. Tatella, Jogumda, Jogumda, Anichigi, Tenam Goma, Shenam Goma, Sopa, Tomoyevache. Tatine, Lojong Satinala, Ni, Jai Yanga Wang to Tambayena, Lojong Sudizamba, Rangi, Lo Shevati, Rangi Samlo, Jong Shevati, Rangi samlo la takje chene. Samlo na la yue be
동네 개발의 책임기 삼로 독자 안 돼서 아니 다그바라 쳐봐 매바 쳐봐 네바 총로 땅에 대체 랑게 쌤라 딱지 전에 디기 대행기 삼로 상보 아 양다바 개외로 상보 돼서 쳐야 돼 마게 마게 개바 공을 공도 봐 빼버리 전에 어다 공을 쳐야 어다 들이 도스 전에 다 양배왕도 쳐 다 도배왕도 따나 아니 로종 갸사스제니 로가 여바나시 태고 준비 답에 신제비 정주구스미 로종아 테라 아니 로종냠네스제 어도 도스제니 요와 어디게디 갸시에체 다사제 니바 곰도 로종냠네 치수응세 테라 아니 아 사제 낭세 사제 니 디슈구시베 타디 요바체 레 당부여사네 곰도 로종냠네 치수 셰바다 태워주면 로종이 없는 지주 쉐바오 스타디 다양보왕도 따나 사실 니체 뒤에 나네 당부티라 레 당부에서네 산에 검도 로종이 없는 지주 쉐바세야 텔라 아니 배수 망부 유변 말해 냠는 지주 쉐바세야 텔라 아니 통말 로종이 없는 양타바 내도 멤버 용알라 로종 냠는 책임기 강사라 창고에 차겐 강다 강이 바디 셰 차겐데 상에 토네 아니 로종 냠는 체수스 다 차겐데라 아니 류기 또 류레스로와 데네 셈기 또 데네 셰럽 싱이디 찍 아니 테나신기 준주 데네 세바 데네 텐셰 템바 세야 어 디게디 냠는 책임 뿐은 고기여 셰 Tiyi kaala kapsu baba ane lojong ki chwe chenpe chenpa. Lojong ki chwe la, ane mara lojong ki chwe chidar chawe suyu shepe shirup. Lojong ane lojong ki tse ane chenpa da shishin tendang. Tene lojong ki ane mitincho liya shu yongde ane chegi ngosa chewe la sope payu tendang. O tinzu chwe di ta chagin rwa. O tinzu chwe di ta chagin rwa tsangwa che. 어디 아니 대체 다 되네 로종염네 지수응을 코랄라 다마 배수용 거네 시용도 배수용 당부대 아니 가라주 단다 다 양배왕도 제와 인자 최켈레메네 꾸네 돈에 시와 인자 다 여러 조선 계제래 되네 이마 유도 삼바 알레냐라 마럽기 삼바 냠바든데 즉 아니 배는 뇌셈 잡지 랑귤이야 아니 깨나 디깝라 아니 뇌셈기 카데 여러개 삼바 아니지 팬데 삼바 세야디 간제스제네니 개바치고로 딜로 종주 가드레스네 어디 디 카사 예마 티바리 다 디나라 지셰당 로종주 무니 도르드나 텐센 시디 생고와 느심기 아니 느심 생기기 니미 강이마 견 강이마디 데니 느심기 갑데 팬심 생기기 연된 강이마디 Tene tenshi, ane tenne, ane chigi nusim kaya, pensim keya ki samlo tonya ti. Tene tenzi shiba tela, ane penbe sim shukchumbu chiya kene, ane nusim di bongwa cheba. O ti shi di, nyamne lojongi nyamne kande chigi inaya, tende shi chigi changne, ane chetuwa ina, ane tsetan denpa reguyo ar, lojongi nyamne chetan tsende chigo ar. 어딘에 디직체 디 가송고마 티스마체 다 되네 개성 가랑조 가성 소리다 등응기 데라야 티에 찍데 다 뼈생이 봐 최단 되네 다 최단 되네 소리에 랑기 셈기 나라 동에 깨버 책임기 녀몽게 삼바 녀몽베 삼바 아니 깨용도 아니 간제로 좋은 거래 세테리 다 데라야 아니 시 녀몽기 님익 삼바 세다 당보 니바텔라 아니 저기 녀몽기 갑대 녀몽 맵에 계자 녀몽기 님부 연대 삼바 세다 니 데네 녀몽 뽕에 쳐도 전세 때마 세다 숨 데네 뒤슈고 텔라 아니 녀몽배 님보 아니 저 녀몽 맵에 계자 녀몽 맵 님불로디야 깨네 아니 녀몽 고버체바 어다 시 어티리 다 디시기 나네 카사 지시디 차네
lo jongsu ngoy gi kap gi nyomong be nyimi nyomong gi chele nyomong gi ngo nyomong gi chele nyomong gi nyimi di gi di kasan chibri jidang nyomong gi nyimi la tame ba ju yore de yinaya kasan de chiba di na la nyomong be nyimi di tene ji kar su re kundu ngoba kundu shisha chebe tone nyimi ani chubshi tamba 아니 모두 체열 다 딜레니 양결 결시지 체나 슈구 듬베기 기디도와 말에 도데게레 군둘라요레 다 도데게레 녀몬 남기 다죠 샘진중 추진중 셰소 송바 따르스 근데 안기 체바디레 녀몬 깨바나 당보로 샘꾼의 녀몬 바로 체바스 직체 에다 샘꾼의 녀몬 바 체바스디 샘테 아니 간다 sem korangi rangshin la deru ma chukpa sem pa mashivar chepa sem pa thubar chepa sem dungawar chepa tila sem nyomongbar chepa chikche niba mikpa la chinchalo du chepa nyomong lo kye yondu nganzu sem ki mikpa khande chik la tawa inaya mikpa te nguyi nisu chik nao ma inba chinchalo du chepne nangu yuwar te inza Nyomongi nyimi nyiba tela, mipa chinjolo do cheba. Pala nyo tembar cheba sa dingon ne sapsap chebo ya resha. Nyomong si nyi di, kwa kye ru chok na kare yore, kye chok si la ni, chik ke ngi ke che ya yina, nyomong ki pakcha di, turu da, shuk che ru tang ki yore. Dine yin sa, pala nyo tembar cheba sa. Shiba, rikthungi nyomong mi chebar cheba sa. Nyomong di kye ru chok ba yina, Nyomong ngame ki rangda rikdrawe mingnam tunbe rangda rikdrawe nyomong chima ani mutu ni kye chigu yore ma cheba chene bena takpa la maso na takpa chikni chik tu dena takpa rinbu shibu chagiro dena si nyomong kye chigma ngama di kye yongdu kapte ma chawa je shana di nyomong kye chig ngiba kye di sumba kye di shiba kye ni nyomong bi gyun di gyun ni chikyu mewa chigi toane duk sene kye digi yore es di gyun chik che 다데네 나바 랑신이 그런 녀 봤어. 녀몽 걸로디 깨 용도 잠바 팽겨요는 이거. 팽겨요 말. 녀몽이 걸로디 깨 용도 깨세 강사 랑니를 인하여 녀몽 되기 너밖에. 아, 녀몽 되기 깨 전에 랑기 심규 마시바다 콩돌로 소바 깨바다 주부 차바 마세 딘 넘규르다 깨제 셰당다 제당부터 안에 바로 보이나요 신 심지는 있나요 너밖에 이거 인사 랑신이 너밖에스 랑신이 그런 너밖에스 디 뇨몽기 님이 나바디체 다 뇨몽기 님이 두바데라 세디진이 그 카나마도 깨바당 제 동아와당 이메데와 뇨와스 세디다 치마니가야 디바사고요 뇨몽께나 뇨몽기 원기 디베 잡아체 카나마도와 세디 디바르와 카나마도와 깨 디에 가라 아니 랑신 동가와르체 셈이 마데와스 디인자 디숨디 냠도 당네 두바체 다 뇨몽기 님이 뇨바텔라 깨와라 속에 동가 두바체 다 뚝쇼드레 뇨몽디 깨네 세디 짱짱 세디 찌꼬찌글라 뇌나 디그라 디엄마 뇨몽티기 랭에사 코르이께와 펜지기 레사 양 코로나게 양 코로나게 코르이께와 조규매가지 랑고야지 코르이께와 랑마야 니기여는 디기 요 말에 동행용이야지 근데 이 말인데 아 깨와로서 동화와 두벌체스 두바 뇽몽이 님이 개바텔라 냥데레 림도 쳐봤어 제다 뇽몽디 랑기 귤에 깨나 타르베기 사베 좀구여레 타르바던 제베 계자 타르비 계자 세줘로와 그 좀두구여레 Tīmāsī nyōmōng kē yōngdī tāngzī marīpa kē yōngnā kōrī tsāwā kē yōngwā rā. Kōrī tsāwā chīk rāngī gyōlē lēnā, āni kōrwā lā kē yōngi gyōchī kī yōrā. Tī yōngi, tēnē yīmā yīndī kōwā lā pā kē dēnā kōrwā pāngbē tārpa tōbē yō mārwā. Tī yīndī nyāngē lē dēbā rīngdū chēs, nyāngdē lē rīngdū chēs yōdī tārpa lē tā rīngdū chī kī yōrīsā. Gubā, gyāwā lē nyāmbar chēbās. 와다 뇽몽디 쩨께 용디 개외 삼로 끼기만에 개외 차와 저러 지금 말아 봐 뇽몽기 왕기 대대 임바인데 개발이 녀바 차와 주바 롱줄이 녀바 차와 뇽몽기 게임에 초바 야갸 마갸 떼스 여대바 대야 따다 쇠샤야 또다 디리
nyamu longzhuli nyambar chebas. Chukchikba, korgi nandu songwa na yishumbas. Nyamu singi di ke yongdu, nyamu shukchubo yewe mite, korgi nandu chinayang, ani yishumde chiyores. Kazang yegi di karsure, kipsuchin, jizun mele namtar di loguyo, yendi borude. 저 주주 밀레기 남다르 직 나라 카르두스라 주주 밀레기 제 감보바 스타치 거규기 땜베 따보로와 제 감보바 아 주주 밀레기 로말라 니마타 빌로마 직 다와타 빌로마 직 니요 아 다와타 빌로마테 레중바레 니마타 빌로마테 아니 제 감보바 오 콩레 아 아 데리 다 간다 아 까담 아 거규기 최대 가차 송주 인식과 가차 송주 아 거규기 토네 나루추루다 차게 준비기 최지 여바체 대간라 제감보바 랑이 남아 조 까담백이 최 냠네 나네 배 여바 인자 까담백 최대야 대간라 내배 겨용데 아니 아 가차 송주 스거다 까담백 최다 차게 준비 최 송도 주버지기 인스 타다 머규거규 대이 송르 Di inza o di teba taraya di je gambu wadi tarari. Je gambu wadi tangbu chuo kadamba che, chuo che. Shugu kewa nga me leda molum jigi kembe, ani jizu mele jene. Ani jizu mele jane chage chumbo tang naru churugu chuo shi, dosi chene. Ani jizu mele gi, ani jigi teba tene. O, tenere, jigi karsa di. Lama rechung bala, ta kerang be tseto duba nyamba che shoos. Ota, je gambo bala, ani kerangi bet gora, ani teba tsuk shoos, che ne. Ani be gomba, sheng, gindungi du, gindungi du, jani chuegi, che nye gyab, ho dosi che ne, gati nang ne. Tangdara, ota, je gambo wa, che ne. Ota, shibu jigda, chumbara wa. Che zanga, nye anda shukwe di, karsa di, 아, 주주 메레기 제 간부 봐라. 랍적 경고도 와. 랍적 망부. 되는 랍적 찍라. 아니 결아 미베 대자 하정 첨부 예배 명념도 마족스. 시당 하정 첨부 예배 명념도 마족스. 어 된대지네 깔롭난 것도 와. 어디에 빼고랑 인주 휴적도 와. 빼나 듀싱인데 누가 가해 말했어. 이나야 미창마 듀기 Supu tong yung du ne, shenang che kwe ki gyumzen kare lana, du di ki supu ti nang la, shenang ki sem shuk chumbo yuwe da re se. Di yinza, jegi du le ya, ji yung ki mi, she kwe gyumzen de, zo di ti re se. Sem korang la, shenang ki sampa shuk chumbo yuwe to ne, di yung go re se. O tende song duwa. O tende nyam du kerang di na, 아니 너가 기기래스 대인사 다른자 대쇼스 대송 아 대나시 대자던 자네소 제산 대인데 단다대 가르사디 코르기 나도 소원나 이슘바 세기 된다대 미수수수수기 삼론 나라 독숨 연몽데 가주 숙천부지 여바이나 대기 가르치네 누가 지 연구해 살해 그러와 대대인바 인도 잠바 어다 대리 아 대체 Tati nashi, tenpata sungma so, tanpe me basa. Owa, tenpata, dachagi tenpata, ane sosola choy tuyengengi, lamata, sungma lo soba, kibu tanpa namgi, me gire es, oda tiri. Tati tiri da, sosu rangi, wane changlik be, nyamungi, shiwana, chi, rangjinsi, marab tashi, sanglotan, chawa nyamba che, tiri che na, tende, tende jungore. Inaya, tenpata, sungma denzuki, nyingji mewa mare. 전바도 숨매기 닝지 요래데 자와 도자디 묘몽기 샹원도 손에 자와 도제 제바 인도자바 아니지 테라 팸버 차베 체도 아니 가교 나야라 소바 데데 용시바리 로아 이나야 라마다 라마다 된저기 가교 나와다 마가와 제바 짬게 야 바로보로 꽤는 예배 켜봐요 꽤 얘는 나나 다라라 야 삼삼이야 릭지 가려요라나 다 라마 나라야 상기 인다메 망보요래 다 딘디기 토네 야 까브레야 지금 마켄바의 용식이래 미뚝바야 용식이래 가리네 용식이래 대존 내주 배도 로가래
소소 랑기 가자 다 간다 좋을 것 같은데 뻥붕이 조송 소하나시 수수 쌤로 수수 때네 독자 유여바지 통에 터네 아니 라마로 소바 가교 나나 다 대바라와 다가란 도야라와 다 수수 쌤라 땡조 유여바지 체 아니 쟁기 이루미루 체네 나소나 데 내주디 가가라와 어디 테리 어디 테리 이마 인데 대바도 소마 속에 담배 매 바스 대체 아다 되는 데 쇼고 때라 교신도 치웠어 다 녀몽 교신와나 치나 타마 다 간다 족부 댄사디 이제 제사 족부 댄사디 그 녀몽 뭐다 들다 나라주 빼져 나라야 된디 지어래 개와텔라 뭐니기 개와 미개와라 뭐니기 미개와 세죠 저 느심 생에도 저테 개용도네 뭐니기 미개와 펜심 생에라고 닝제 생에라고 개용도네 뭐니기 개와 데레 이마 연두 잠바 뇨몽게 릭든즈 체데 상윤 토세야라 학박도 뇌심 생활하고 바 개용도네 뭐니기 미게와 이마 인사 다다 디나라야 가리숭구도 뭐니기 미게와게 인생 일로 데레지 개용도네 코 뭐니기 미게와 인사 코냠도 로바체 토보를 제와 이나 팬토야 요 말에 뇌야 마도 제자 작당다 대존님도 토보치는 로 내가 제 코를 뇌에게 이제 챘죠 그게 칼라니 디퍼파도 메바사 동네 용용도 아니 신의 교회 교회다 아카 땅에 차당 용용님도 초보치에 되게 자완년의 증명도 삼바지기 쇼그 교회 교회 당분에 잠바 닝제 펜셈 어 장조그셈 대주님도 초보치에다 초보 대사 코라 야구질 때마 인사 수수인에 배지 개원남다 좀 조용도 타마텔 교회 샤네 다 다신 조신도 전에 즉 요구 여러 봐. 저들이 뭐 인데 녀몽이 님이테 교신도 치와. 아, 가자 개왕 세바상부 로종이 냠는데서 다시 조신도 치와 요구 알다. 어디 틀리. 다신에게 녀로 계신 랑기도 메도바 소. 님이 타예바 유두스 냠도 삼모스. 다디 연제디 갸시 쳔네. 어디체. 다 다른 데는 뭐 사바레. 니바 뇨몽게 녀벼 뽑게 바당 뇨몽티 왕도 민조베 로게 바니스 진주레세 야 땅은 섭섭체로와 공부하고 셰 레 야고 셰로와 땅가라도 개왕아만 남수스나에다 다다 그도 로종이 최대 마슈 콩라 다 노트바지 심바이나 다 차바레 닝제 마셴네 용그레 콤베 왕기 용그레 차레 다 로종이 냠랜디 지야 지금 고속 사회 쇼고 테라 저기 냠랜바 되게 카투이나야 셈라파 딱제 제네 셈 누가 리다 뇨모 드즈 테데 독자 텐데이 사바치기 녀셰트 시럽기 빼 녀바타 녀바타와 마세 나 뇨모 테다이 왕도 당김에 세안라 학부로도 즉 장주 로종 냠랜 가자 자 도피 왕도 제네 로종 냠네 약부지 태보치 로존 냠네 지기 인슬라바 이나 당진 당 진진이디 이나 독쇼이 대왕도 멘도 세지 가두이는 거 셈나 안 되기 캐버 쉬부지 좋다 할레베 당진 당 진진디 독자르베 삼베 삼로 마코로와 티시도 랑싱기 당진 당 진진 랑기 교레 끼니 끼기레 권배왕기 깨바델라 꼿다기 메아 인자 아니 코 랑잘 하디로 배는 지금 나랑도 다다 참관디 나라 미뚝자 시부지 출론의 연구여나 디 연구여베 미디라 독자 임바지기 따당지 야는 미이나라 키이나 가리나 뇌바깽이 중군던 텔 독자 임에 따당매나 그 용쪽으로 때다가 내쪽으로 와 그 독자래 콜라지지 그배 참관배 뇌그래 세야되는 아니 지금 딱 교체로를 도고래 세야라고 되는데 시에니 아니 소용주고 말아 어떻게 나시 생긴 나라 당진다 진진도 독자래 산데 삼로코니 코파 유긴 세지기 심숙지 매나 콜레 되게 아니 레네니 기부 체코 데디다 데로 코 마졸이야 뻬 마스기 두부탄 그래 저와 진짜 니네 이마 인도 잠바 뻬 원에 당네 지 가투 이나야 당진다 진진이 되다 독자래 삼바지기 삼로치가 고도 어티리 텐데기 삼루직 요아이나 아니 신의 가르치하기 그래 빼나 나라조디
가는 건 상관한데 괜찮이나 딱 고마 작과다 뜻도 되디 독자리 삼아주여나 다 니나라 고마다 작과도 수 레바이나 아니 가르쳐 그래 나 당분간도 삐야기 쓰이자고로 와 답비 마도바 쟤는 콘주 왕자 쌤네 슉차 다주 쟤네 여나 나도 가르쳐 그래 배는 아주 뭐마 바위 대발이야 마우파디스에 대 당보 야랑데 계급기 카페 인사 아 독자 쓰기여 봐다 콘주기 롱바 수르수르 대발이야 곰바다고 때데 미망기 지기 지캉다고 때서 따보지 않은 셈샤로 미망도도 제요 맞다 이마 이나야 미망된 속에 저기 속 조약이 년가 여상 콘소 왕자 체자는 콘소 냠도 내여데 셈게 나로라 소소 머시야다 아니 소소 원의 콘소 난신기 저기 다지 둥숨 키니 마갸다 된데 미체 봐 냠중 체는 서버곰 땜부체 삽삽체는 대로 대나신 간주 이나야 최바 이나야 묘몽 리 간데간데 여바 차상 로종지 체 묘몽 디기 모오다 체레다 니미시에 도자이 마하주고 다 이나야 소소 최바 임바지라 니바 총에 깝라 묘몽 고 다 묘몽 디 숙체와 여러와 된데 다 묘몽 숙종고 여외 커도 되라 다 묘몽 디 비투 마송아 다 이나야 가르쳐 오래 셈게 나로라야 소소 예연의 뇨몽 망부 여바 가다 셈나라 뇨몽 망부 질레용도 아 뜻은 뇨몽도 도자 인다 나 뇨몽 든조게 샹왕로 두기요 마르다 나랑 나랑기 짱부 체제 삽삽 체월이 세르 삼다 버릴라 카드 아토나 자 내버서 세마토나 삽삽 체액 삼다 오래 다디 델라부데 뇨몽 초기 최내나 라이들다 수수기 생긴 나라 뇨몽망 뭐 지게니 레용 레용에 깝라 가르쳐 우리 세대 어 뇨몽 초기 최내나 뇨몽 초수리 뇨몽기 릭 대세 뇨몽기 릭 망부지 최수디 디기라 아 대념도 내고야 차나스 뇨몽 초기 최내나 세 가르쳐 나바 똥도 수디 잡아 아 가자 알리다 못 말아 봐 쳐 오들라 센 속데스 센 속스도 잠바 가래 오 삽삽체스 하우소 아 저기 전시에 때네 된소다 녀몽인다 된소 독자 쉬부인다 딱 나베 녀몽 된소게 된소라 카테 짜토나 짜 되면아야 대왕도다 누구맨다 세네 세금 녀몽게 너밖에 와 대라 세센 제바다 냠도 셈게 나네 녀몽 대왕도 민족 세게 삼다 그래스 ti samlu di tengman chik tangni digrewe digmares namba tong tu sen song de are namba tong tu sudi zamba tapshe namba gyatang mangbe thone nyi nyomong gi ong du men tro se ji gi ja go re so ha so ne namba tong tu sen song de so ong de ta ona nyomong gi nyomong mangbu chik 냠도 뇨몽망부 끼라 계란 대고야지 차 용도 삽삽 재당디 빼줄 거야 쇼스라나 왈라소베 생기신 송르다 제가 잠깐 빼두고로 왔어야 돼 코랑 빡주기 누가 열해 옛날에 생기 살려도 켜내야 봐다 코라 뒤에도 와기 자디 생기지 캔자 쇼 와 코랑기 깔려 쉬우지 않는 내가 샤워하고 다니는 코랑기 도수에 지금 세제 사야 사도 세게 당부 깔려 쉬우지 않는 세게래 사도 지도 잡아 생기고 래 코요 생길래 봐도 와 샤다 고다지 저야 생기 깔려지 와 이겨 서규디 생기세 어두 제가 제가 콘소 빼 생길 창도 댄스 마가와 쉬우죠 생기도 와기 잘해 근데 인사 다 와지기 샤다보지 심진지 세네 근데 사도 지도 singi tuk sene ta gyatang mangu le tsarwa. Ta tsidu zamba ta karchi gire sade. Ani che zang wagi rangi yeyo la ya yeyo dewe singi dunzo dra yin zang ta singi dunzo la ya te te. Zing tu na zing, zing ma tu na ani sab sab chene kane chwe gu tu dira maa che che. Kanta singi ti yi wang du ma songa che ge ani su su maa ten zho ya chiga warwa. Oo ti na shi wala sope singi shin sa pe di go re. Di su ma wada tiri dende chi go re. Ela wala sope singi shin. 원아 빼드고네 더라 자나 간데레 라나 가자 뇨몽 초기 미숙차 때르다 더라 추 자리 용데 소소랑이 소소랑이 뇨몽 된제 망부찌기
낭라 데고 종용도 뇨몽라 카페 짜 마토나 뇨몽 왕도 마소 뇨몽 추 네버께 마토 바체쇼 세임바레 제송아 갈라소 뇨몽 초기 메속차 도와 야 뇨몽라 파 징마토 나얀 가자 뇨몽 추 네 마토 바체 세안도 도와 어때 제자다 니에디 가로 삼로타이 소솔이야 따치 깬다메나 테이로와 소솔의 용구리 따 소솔라마의 용구로 가사 니에기 최등기 각바 갑세 에디다 든수 삼무당네 제게 저러 당연기로 같이 배도 걸어 녀몬 속에 미조 가가 장주스입니다 까만검도 오하나 소리 생기 라사도 어디? 카요 말이. 제단에 배 땜바 칩시기 돈에 배 심슈용이 학섬용이 아니 즉 경고로 움직여야 대바 세지게 배 그배용이 되게디 카 켜내면 도와 별로 이나야 배 중간나라야 다. 또 심슈 쇼 용인데서 배도 종가나는데도 배 겸인데서 저기 내밖에와 전용도 잡아 배도 동거라 봐 다른네 속으로들이 인구도 쓰레스고 와 카카요 막 두부당당 얘기 대련 대간 수종으로 심슈 요로 되게 용세바래 아 되게 용세바래 아 또 다다 임바 있네 가상하데 거래지네 위자질레서 아니 이제 알아 가버려 쇼쇼 딱 괜찮게 춤 도왔던 틈바 또 파긴다나 디스 러브 여러와 셰야 러미셰 창주야 러미조 대장 러미데 아니 저게 디기디 토네 제 라이오상 근데 배 최도 와다 틈바 자주 선배 똥바다 막게와 배 야고지 송자스네 디스 이네 나 큐리 쳔도서 말했어 나 버리죠 이서 나타도 코토 맞았어 돈을 리야 이서 이제 가면 너와 안티가데 고랑 겐 담바 니 기회신이 겐 담배기 기두에 샬라 시부지 대바당 거부용이지라도 와 겐 담바 종케 미 칸데 이메 참먹고 신기해서 민지도 당야도 칸데 이메 참으셔 대서 토 마서 마도 리리리야 있어 코라야 이제 캄바레시아 오늘 미 쌤생이 캔자로 코라야 위로서의 땅지체인사 쇼구 예대 통으로 내부랑 마중사 아니 욕샤인사 대빠다 시우도 나 겨울음증이 된다라 미리지 냐오 도저히 땡나는 게내게 있어 어때됐어요? 얘 자회 람마라 되대잖아. 자회 람에 된다는 냐와 더 탁주이 났어요. 다 된대로 와. 다 토가요 바로. 근데 용구여로 다. 어때리. 제사 드리 뭐 있는데 좀 봐. 지방에 가라서 다 단도마시 띵갱갱 용구리. 준주나라 세부여다. 빼는 가라서 뭐네. 군주숨수도 시부지기로. 다 군주숨기 짜와라고데 군주숨다 도스 최군주 근데 군주 차야데 상기군주 상기군주 망부여데 쪼 최디 땜바 디원도나 다자기 땜바로 최선 다자기 땜바 코랑기송을해 키란소 알라 카츠 대바 연아야 다자기 땜바 알라 대바 연이 키란소게 네 김제도 체는 심진시야나 누가 마키스 심진라 펜아 상기라 펜 심진라 누나 상기라 누바이 근데 이마 인자 좀된 대기 디신셔과 김재는 거네 디신셔와 대바여의 김재는 거네 디신셔발라 너바게 힌데졸라 캐란즈 너바 마게스 디께나 된기 디신셔발 너도레스 어떻게 송요 제가 근데 이마 인데 말한조 데 즉 뎀바다 줌바기 예와다 최고레데 뇨몽기 샤완도 송네 콩루기 샤완도 송네
yewa che na tiki yo ma re. Ti yin za tanda de la, dat wala sobe singi shi yin, nyomong tsoki misuk cha sung ya dita kalup shi wadwa, wada tiri. Nyomong tsoki misuk cha. Nyam nga che dang chungkyur kyang sa, aya, dat di zo tonang tri ya. Nyam nga wa su dita, susu be, shita ki be, kanyen che wada chik. Che tang se di be, tang che ya. 당이지 춥니 딱 당아 이탕체 세들이 여러와 어디 아 냠가와 체탕 중교량 수술이야 아 류다 샘다 아니 티나시 세그 내면을 소발로서 딱 간대적이 돈에 수습에 탑교부지 차와 이나야스 냠가 체탕 중교량 미 미니 송아 따르스 아 미 탑교부 가주 연계지 있나야 스스 믹디 스스 답게 그랬어 믹라야 즉 대화 즉 숙년라고 즉 탈라라고 들리나 남성 순급책이라 왔어 미미니 송아 따르스 대신 양마 종교경 여모왕도 민결차 소소 가주에게 탑교부 차와 이마 있나야 스스 샘대 믹라 빼고 믹 송아 나시 믹라야 체르말로 소바딘데기 교연마 중 송아 나시 수수 샘 믹망신기 수수기 샘대 순급체고래스 녀몽왕도 당기요 말했어 어 대신 양마 종교장 녀몽왕도 미숙차스 아까다 왕도 민규차 근데 이마 인데 다음에 색대 색 교르담 나라야 아니 미소기 매땅네 매자땅네 색 수도 매 색바체 색 수도다 다치 동숨 천장기 토안네 세바 가리체나야 다는 색대 색교르탐스 다기 고체장 라이스 니에베 고 제베이나야 라이세디 레라보레 스고마 레라보디 사달라라와 단다 팔라달라스디 룽기 스디레스라다 룽시베데레 나베 니 고체나에 제 가르체레 제 디그레 사 룽기 사다 제장 라이스 이나야 니 수불라 가츠에 결혼하기 내베께 그이나 께 가르체게는 제스 이나야 녀원에 삼로 땅땅대 넘버 군도 녀몽배 달라 두버미샤보스 녀 뒤다 넘버 군도 녀몽배 달라 귀셔치기메스 찌그르슈기메스 갑대 짜장이 서다 최버세에 되고 녀몽을 달라 뺏다 큰진 전에 배 갑대 짜야랑 제 녀몽기 시왕진도 결베 샘젠 되라 닝지곰 로와 시게바나라 토베 녀몽 달세기 녀몽 당들 당사함이 송대 시버르샤다 책들은 봐 어다디레 아 다규고 제경라이 나보군도 녀몽베 달로 두버미자오 대신 내가 탐지도 리발레네 신미제스 다데 다겨 대신도 내가 탐지도 뒤즈 간디질에 이나야스 리발레네 신미데 리파세야데 아니 태바 아우타타 태바 태바세드 가래 균젠데바 양타발라 쓰고 양타바 가수래 딕베 자와드도 제데 리파 마르와 미리베 자와로와 균젠 삼무땅이나 람선네베 끼기로와 자와드다 뚝자베스래 와 삼무땅 용도 베 균젠 균네베 끼산네바 티 약부 임바직 총수나 리파스 어다테리 리파 태바 딕바 데도 집바 근데 이 말이 인데 딕데와 릭데와 룽데와 아 텐데기 아니 차와스도 릭베레스도 게벨레 냠랭기 최최기 아니 레든도레 릭베레니 아 가자 대신내가 탐지도 릭발레니 릭베 말다 릭바 릭베 차와디 체스 텔레 신도 미릭베 차와디 마체스다 릭발레니 셴미체스 아, 신 미제 신디 미릭바 미릭베 차와드리. 그래서 릭바데 롱아데체 릭발라네 릭발레네 신세야데 미릭베 차와 미릭베 차와 신디 미제스. 제소마다 다기 녀몽기 녀몽께 버체데 녀몽공도 미소하는 차오님도 사모. 데네 숨바 전시 바유 때만네 스타 숨바레. 아 당기디디 마. 다 전시 바유 때만디 아. 가상예직 도르점지 슈유 개바직 니에다 성인능이지 슈고 챵스 이네 다다 케란주 도르 듀바직
teja di kane kiran zu yowa gomdeb dunba ge yora dijik si pagi shokchang tida tene sumba tenshe payo teba ne laya la ge ba di ma ali nye la shokchang di ge du nye ga tu tarin du ba di la pagi tia nye ge chu teb di ki shokchang nye ge chu tijin sumba che tene du ba di nye ge churgu tijin chung ni tambu nye la ge ba di nye ge chu tijin ni ba dijik dada 니께주 특징이 받체. 아 계란주 쉬고 랑종체는 로하. 아니 얘 상인당이 되 대시지겹. 니께주의 특징 수바디나 따. 수바디나라. 차베시인바. 대도와 니바. 대레트 전시된지 셰발라스 되. 어데. 전시된지 셰발라 통마라 셈송어 신도 가쳐버 땜바. 심수는 탑 전시기 생기다 표현다 제례시바오 스웨이 어디리 디케란족이 죽을 흘려치는로 다른 예데 뉴바딜라바이나 니게 줄구 티드 줍니다 니게 줄구기 티드 줍니 돌나 돌나 전시 댄스 닝부니스 두에 어티리다 어 전시 댄스 닝부니스 어 땅에 로그인다 용마르탕웨 네 꾸르라 랄디 톡베 총대대 보나 스디 직바터 뚫슈쩨기 대신 짐스티리 다 총나 슈마 딜론지 나나 야포 다 디나라 가르송도 용마르탕웨 네 꾸르라 Raji tokpe chung de de pona se di. Chazanga kasuri police jawu, nyendokpa jawu, mangmi jawu chigi lakpa la raji tang menda ki. Dini michigla ya ta zomba ina kari ina michigla, zomba chigla. Ani yungmar kawwe ne kurlas, yungmar se ki chik saya chiyowa di labu jawu jawu chiyore. O tinje di Ani mangbu lukshabe yungmar seji alamare de deisar yungkar yungkar yungmar seji marazu tanda deyo riri de sebu dawu chik doa de tede mangbu chik ne nala luk dada se tade ne nala luk dada se ne se yungde yungmar kangwe ne lai tiri yungmar kangwe ne lai de diksonga yungmar kangwe ne kurla sede zamba 다 결혼기스 다 미들레다 가서 단단디라 아 접었으르디라 결혼기 육마르강에 뇌대 아니 골아야 키스 다 키니 결혼 공박 잡쇼스 걔디 결혼 곧디는 마 뇌디는 마 육마르데서 마 출로야 찍 배다스 아 결혼 세기 살라바이나 육마르강에 뇌골라 잘디 톡베스 잘디 톡행기 미치기 아니 종대네스디 코랑기 종도 코랑기 담라 대네스 종대데스 보나스디 코랑기 융거디 찍 보여당스 칠로르 보아이나스 스디직 직바타르스디 그 쓰기스는 득럭고이네 직낭 아니 데데 제발 이날라래 직바타르스 디도 가르치거든다 오호 땅에 융마르디 윤네 지키르요레 디네 보아이나 코가 세그레 땅아 신도면도 Dinde yinza ta nge sapsak chigi sani pa tenshi shiu teni sapsak chini ki ruro ne di. O di pe lo gore. Tenshi ten tangi pe di gore. Yungmar kangwe kangwe ne gula. Raji tobe chung de de pona su di jikpa tars pe gore. Tenla jar yungde tul shuk chengi teshin jim san lagar ta. Tul shuk. Chidang tul shuk chengi su di nyamlin ba si gore. Tsegi kwa di tul su di nyamba tulwa. 슈스디 상불로 슈바 미제와다 레냠바 삼바냠바 덴제기 꽹기 차디파 뚫네 메버스네 레베차 삼루동단다 쩨발라 슈바텔라 뚫슈스라바레 뚫슈 젠스디 테레 도르드나 디봉 기죽기 냠넨 쳬베 강사 최쳬베 강사를 쓰고 뚫슈 젠키 대신 림스디 대낭시 전에 님거래스 하소 로나 님거래 라 도슈 쟁기 대신 님스
아차다 다 이게 계란으로 대신데 로종와 로종 냠낸 챙기지 이마이나 뚜슈젠 차래 뚜슈젠 이마 인사 전시 때야와 로 가도 있는 좀 그래 바양 쌤데 가르치는 책상 땅샤나 좀 도움 말해 전시 때 도움 말해 어 라디 수업에 가자 육마르 가면 뇌고라 라디 토베 총대에 대 번호 수디 직바 따르세 덴데지기 미디 낭신지기 빼 가도 있는 땅 예대 아스 고숨 텔라 디베기 삼바도 쳐바디게들 즉 리그도 민도 레스나 람사 가야 어 딘디지기 아 전시 때네 아니 지기 요이나 답변 냠네 빼야 붙잡아 레스와 레스와 어떻게 냠네 할레베기 진짜 용구요 근데 이마 윤두 아 가르쳐 그래 어 조지 반대 아디샤라야 수줍 넘버 답에 윤대 이게 되는 때바 표도 되는 표도 아 조지 반대 아디샤라야 어 젠다 시신 뎀바이 추짐마이 이미제 바유 젠다 유규메 또엔 예베 켜마고 조지 뭐 켜란라 아니베 소다르 창신 도지 테베기 또엔기 예바 고여메바 추짐 뺀나바 타바레스 가르치는 세나 켜란 가두이나야 젠시에 때는 냠네 지구도 왔어 젠다 시신 뎀바이 추짐 마임베 아니 자와독자 일의 책임인도 추짐 마임 이미세 바위 젠다 유규메 가두이나야 바위에다 젠시에 때네 유규메 봐 된대지기 아니 여바지 이마 인데 아니 케랑베 유규메 도행예베 그러면도 스티도와 저다 뒤인데 어 가츠 젠시 야부유베 아니 기부테 냠네 약고 용 거래 냠네 가수 여봤대 아니 아 단다 가사 디베 메그의 초소 만로와 개외 초소 못은 로토야지 용 거래 에스체 와드 딩인 자료다 준주부 책대다 단다 공부 가사 조지 바디 아디샤기 대베 책대 어디 독스 공부시 다 반로와 다 다른 엘리트가 샤다 두버디 딩인다 대는 숨바 텐셰 바유 때문에 공도 시어바 따로 스티틱스 다 됐네. 다 시발래래. 다 시바 가래. 뇨몽라 다 카데자야 되러와. 디인데 시바 뇨몽이 뇨보땐데. 뇨몽 봉주니. 랑기 샘낭도 뇨몽베 삼바 깨마타. 텐시기 대께마 시바를 잤다. 텐시들이 또다. 개체슈디. 뇨몽베 삼바 도스 깨용도네. 람사 텐시. 제바 시신이디. 디나네자 템바다 템바레데 시신도 동부 시부지 거로와. 시신디 플리스 낭시로 빠따 땡이들어 고말레도 면도 되나 지금 안주 쌤 시신데 여나 개와 치 미게베 쌤 용구도 면도 빠따 되게 여서 빼팬 거 알아 아 되래 전세기 대개 봐 시벌 차 대네 테마타 녀몽기 껴 쌈데 대용도 무송으로 차 대네 준줄래 대따의 녀몽 쉬엄발라 딱도 치르면 녹으로 차 쟤네 아 공도 개발 시에네 뇨몽 쇼버 쳬베 탑 테더비 고네 뇨몽 쇼발라 따도 치르미도 버 차스 돌드나 카레 딜라 다기 셴차싱스 뇨몽 딜라 냠렘바 다기 셴차 스디잠바 뇨몽 딜라 꼿라 꼿 임바 삼로 따네 딜라 꼿유 세네 녜기 셴기 징기 세버다 셴차싱 코현도 송네 시대 뇨몽기 네바케다도 상마 셀나 바냐네 코현도 송네스 율제데 시대 마작이스 뇨몽념도 마작이스 율제데 어두스네 뇨몽 메바서그레스 뇨몽 메바서발라 뇨몽기 껴삼 뇨몽 코현도 뇨몽기 네바체바 코현도 송네 아니 뇨몽 탑다 셰럽 공론을 때네 뇨몽 점을 채고레스 덴제기 또는 뇨몽 빵야 마임베게 아니 뇨몽 빵당 요 말레스 뇨몽 메바쇼 선 몰음 겸네 뇨몽 메 빵야 요 말레스 로와 뇨몽 메바쇠체 수종원의 차당 아니 지 쳐받아보지 표현에 뇨몽 메바쇠 요 말레스 레소와 아 가상의 얘기 가는 쉬어와 셈 둘탑 마임베게 최기 아니 셈 두유세티 용해 요 말레 디인상
저기 뇨몽 둘탑 마이 경기 최단 카리 먹어 탑시기 뇨몽 둘도 말해. 제자들이 차붐 땅야다 저 얘기 범사야다 된대기 막 초사 집중돼서 냠랭기 싸와 탑다 싫어를 때는 뇨몽디 빵야디 냠랭기 싸와체 된대 냠랭기 싸와디 약부 용약이 된다라 길게 매봐 튕긴 초사 집중 체크여러 와 뒤마도 코로나기 차체니 그도 코라 저기 도숨 뇨몽 매봐 쓰여야디 가보시라래와 어디 테리 대난신 유 쳐봐표와 꼬라기야 만인당 봐 되게 가고래 얘네 니 쳐봐도 껴니요 말 소놈 사고 와 소놈 빠도 묘사 얘네 소놈 찍고 산디 말아 최 야라기 최 찍고 채 싸위 최대 도낭 말이나 등 말아 와 대인데 다들 데라 타진 송도 남바 텐데 뇽몽 봐 뇽몽 족 종제 마도 소스 다 대변식이 따겨 변식이 따겨 딜론진 최고다 대대 뇽몽 쇼발라 딱도 치르면 똑바로 차. 딜란다게 신자신 큰도 손에 율제 대에서 디바도 뇨몽라 카데자당 뇨몽 뽕당데 손. 다 뇨몽 뽕당데 딘데 레베스 레 손에 딘데 마임베게 뇨몽 뽕당 신 여러베스나 요 말했으래. 남바 텐다이 뇨몽 바 뇨몽 종제 레 데마도 신요 말다. 저 라트 손에. 다 뇨몽라 카페 짝당데 티랑마도 면도와 지금 뒤에서 와 나바텐데 뇨몽바 뇨몽 점제 마도 소스 아야 아야 어다들이 어다 다른게 넘버솔이야 다 계란주 다 취해로 퇴바체니 든다네 다와 다와네 저기 로 두스 두고요로 다 대나시 냠랭기 내세디 야 빠르고래 남아 제베 냠네들도 아니 르마기 냠네 또 제발 다 갈래 갈래 셈비단 제베 냠네 쳐야디 고조 내림 빠 데네 뇨몽라 카페 자야기 냠네 쳐야 내림이야 빠르 책들도 롤라 셈네 책 냉가르다 된기 겸보 책이 카라왈라 떼인체르 세네 공단음지 송도와 되다다버지 롤라 샤르겐 되어이나 책직 칸이 껴라이나 책디기 겐제네 텐텐토레스 베나 겐고 다오지 야지 랑고도 저고도 삼발라 즉 탑셰 마르데 교빠 커규 다오지 라나 커규기 겐제네 로토와 용그레스 디펜자라 디펜자와나시 카상 경고로 이제 냠용토는 송도 와 쇼게 야라 제단 하이네 좀 망부 등고요 성하기 하이네 좀 망부 냠네 지그요스 이는 셈라 쇼지기 교와 태베다 육을 태베데 용마송스 대인자다 쇼게 하이네 조 가리 등고 있는데 돼야 돼. 안돼 쇼글라. 안에 배 준주기 나네 책 상보 된데 가시에 나왔대. 한 장주부 쌤들 좀봐 살로다. 대대 저도 쌤 옆에 쇼버지 교회 이런 것도. 양 저기 동방인다 집에 책 등조 좀봐 교. 어 자와 실업 등조 그 나네. 우만 주발 등조 다 교. 양 상으로 다유. 근데 쌤 거랑 봐 교회 전에 회식식 장르고 쌤에 송구도 와. 대 경험주 계속 겨르다. 좋아. 띵 얘기 계속 매매 동료 또 여다 내 교를 전주 쌤 여다 동료 또 여다 큰일 나게 매. 옛나야 로니슈 줘서 다 전주 쌤 겁네. 좋아. 로니슈 니 니동로라 니 고츠. 니동은 뭐라 전주 쌤 테스트스레 소우 니중 검을. 로니동네 지로 니동네 다들 니동 니슈 봐도 전주 쌤 검을. 아니 동니디 상 따라. 제자도 단도 수수기 샤나야 창조국 생기 꼴라 단도 군유 소원나시래 나야다 진짜 책도 제대로 봐 지금 껴네 삼로 즉 땅의 용도 다 네다 조 시들의 담배 최 최고 봐 전류 봐 새들 최고 봐 다당인의 최고 봐새뒤 시간에 즉 삼로 땅의 책도 좀 껴도 삼로 땅인데 뭐 십부적이 최 제기 쓰면 찍을리기도 와다 뒤가라 고외 동네를 탈배 탈바 상기 고방띠 토바띠 니 최고고도 산데 삼목코 군주숨나 대박게 개외신이라 대박게 시부질래네 안 디슈글라 나라 코웨 동해 타네 다 동해 타네 상기 고바 토고와 능신 심진신야 토보르다 가르체네 수다니 디슈고데 딱신년 바데 직삼다 다 진진이 교 신진진이 견내는 삼다 다동 디가나야 루징기 책디 시부지도와 마르시에 디니엘라 상노타 안 디슈구텔라
니도 코르웨 갸즈 남도 훈규로 봐. 가사. 니도 코르웨 갸즈 무건다. 니도 코르웨 갸즈 콩수 추규로 봐. 롱긴 남도 훈어 롱긴 남도 아니 동원 교와 통신도 기시법에 뭐마시에베 대포르네. 갈대 직다르 채나 텔레 텔브르메 송도. 신기 디두르 사무 균이 마당하체 소수 찍고 저기 사무 땅야테 모차 텔메기 아니 사무레 소리 가르체네 살라바 이나 텔레 누가 메비 겸제 가르체네 라바 이나 니투 롭딩레스 니투 코르웨 갸즈 콩수 주기로 와 니투라도 심지 탐지 랑기 파마체 뇽아레스 심지 탐지 랑라 까딘 쳔보레스 랑기 파마 정요의 심진 신지 코르웨 갸족이 콩수 추네 다마 띵마 추 죽이 여바데 소소기 통기 라스 니도 코르웨 갸족 콩수 추기고 롱게 나도 추봤다고 낭신도스 통신도스 기시법에 뭐마 셰바 쓰디 소소 깨왕가만에 델레레 심진 셴 깨왕가만에 델레레 깨왕가만은 심진 탐적이 랑기 아마 제사레 모신구요레 옛날에 깨와직 제후야용도 심지어 탐지기 랑기 아마 챙용하되 마테네 기시 포웨스 뭐 마신스디 심지어 탐지 랑기 아마 임발라 임바 뭐 마셰네스 기시 포웨 뭐 마셰바 대포네스 갈때 찍들어 채나 세레 심지어 고려 자소 나나 롱 동해 나나나 나 동해를 타네 아니 제 타르토기 인사이지 랑이 타리아 찍고지 상로 따나 델레 텔브르메스 델레 아니 뭐서 채메 요 말에 송도 어디 사는 땅도 원래 자네가 좋아질 리가 없다. 원래 다른 레시아 사무도다. 제가 드리는 말인데, 사무도인데 땅에는 심수시고 이게도 심지신기 동네를 태워치고 대화도 대화치 등에 차 삼바치. 아니 대는 대시고대 즉 대전기 경로당 안 대전 쌤들께 다 자주 쌤들 쪼발라 도용업을 시고네 심지는 편바 약국주도기 삼 초와도 레 아니 신의 마 구롱주비 책들도 많이 껴리운데 하람하람 가사 최시당 인종당 장죽쌤 상망이로 검는 초와 레차로와 아니 말씀 지금 유금 유지 대대본대 메신 좀 잘라 뭐나 말로 야나 좀된 거지 내대 세대배 좀된 대기 연대 삼당 살아 되는 시부지 시작지 통도 좀된 대라 대반 메나지 계기도 초와도 책들 아니 신네 다다로 왔는 게 다다니 말씀이었던 게 뒤대는 손에 지세서 유물로 지요 반대라마 담았는 게 계속 좀 조배성이 좀 아니 신네 라마든 조에 아침부터 통고도 와 아니 상기를 계속 줘야 돼도 삼마 야구 연구도 니는 삼모자고 가면 다 상기 줘도 줘 삼모 잡아도 나나나나 나 가서는 철어서 가요 말아 지금 가고 말해 봐 해줘봐 나 뒤대 이메인데 즉 삼로 땅은 철어를 내 타주대 그래 어디 디인다 야 다들마 차조도 다 디인다 데 다친도 디 론진나 데 준주레스 카르사 데데 녀몽 쉬엄발라 따도 치르면 도버차 딜라다기 셴자시 큰도 손에 율제데 넘버 텐데 녀몽바 녀몽 점제 마독소 사다 디 교글엔 타주레 캐나조 데나쇼와 남은 넘버 텐데 녀몽바 녀몽 점제 마독소 셰송바다르 뇨몽기 녜몰라 탑 닌중당 장셈 소당 다디레 탑기 람 닌중당 장셈 된 소체 시럽기 토네 당내 라바다 동이 참어 또 바스제네 딘데기 탑다 시럽기 람 시럽니 여바 강루시 템버체스 야나 탑 장주 쓰면 때네 뇨몽라 기베 토네 카티자 문규르 거네체 기네 카티자 야나 당내도 동이 겁네 무엇 카티자 소 송다 저봐 어들 니 여봐 강루시 템버 체디 뇨몽다 타밤 율제데 뇨몽 고버 차 어다 뇨몽 고단 테리스 로 종수디 뇨몽베 삼바 체작보 고수라야 릭제데 로 종수 쉐버 차와오스 야 따지 견다 다른 티삼 데이나 다디노마 뭐아치데 jambay bhagwan jindarin jambay bhagwan kundu zambo deyan de jindar de dhagwan jindar so
개와한테 다 담지라도 뭐 뜻음시에 개와 담지요 마와간라 저도 낚시 개외 잡아 대그 상보 주지라도 뭐 말아기